హాయ్ ఫ్రెండ్స్, నా పేరు అనిల్. మీరు చూస్తున్నారు అనిల్ టెక్ ఇన్ తెలుగు. ఫ్రెండ్స్, ఈరోజు మన ఛానల్లో మనం ఏం నేర్చుకుంటున్నామంటే, మీ యొక్క మొబైల్లో ఒక అప్లికేషన్ ద్వారా మీరు రింగ్ టోన్స్ అనేది తయారు చేయవచ్చు ఫ్రెండ్స్. మీ మొబైల్ ద్వారానే రింగ్ టోన్స్ అనేది తయారు చేయవచ్చు. అది ఎలా అంటే మీకు చెప్తున్నాను ఫ్రెండ్స్. దీని కొరకు ఒక అప్లికేషన్ ఉంటుంది ఫ్రెండ్స్. మై నేమ్ రింగ్ టోన్ మేకర్ అని ఉంటుంది ఫ్రెండ్స్. ఈ అప్లికేషన్ యొక్క లోగో వచ్చేసి ఇలా ఉంటుంది ఫ్రెండ్స్. మీరు ఈ అప్లికేషన్ యొక్క లోగో బట్టి మీరు ప్లే స్టోర్లో డౌన్లోడ్ చేసుకోవచ్చు ఫ్రెండ్స్, లేదా డిస్క్రిప్షన్లో నేను లింక్ ఇస్తాను, దాని ద్వారా కూడా మీరు డౌన్లోడ్ చేసుకోవచ్చు. మీరు ఇన్స్టాల్ చేసుకున్న తర్వాత ఇలా ఈ అప్లికేషన్ని ఓపెన్ చేయండి ఫ్రెండ్స్. ఓపెన్ చేశాక ఇక్కడ మీకు లోడింగ్ అని ఒక 1 minute వరకు లోడింగ్ అనేది పడుతుంది ఫ్రెండ్స్, ఎందుకంటే దానికి కొంచెం టైం అనేది తీసుకుంటుంది. ఇక్కడ మీకు వచ్చేసి కింద 3 ఆప్షన్స్ ఉంటాయి ఫ్రెండ్స్. క్రియేట్ రింగ్ టోన్ అని ఉంటుంది, రికార్డ్ ఆడియో అని ఉంటుంది, మై రింగ్ టోన్స్ అని ఉంటుంది. క్రియేట్ రింగ్ టోన్ ఉంది కదా ఫ్రెండ్స్, మీరు ఆ క్రియేట్ రింగ్ టోన్ మీద ట్యాప్ చేయాలి ఫ్రెండ్స్. ట్యాప్ చేస్తే వస్తుంది. అది ఇంకా నాకు లోడింగ్ అని పడుతుంది కాబట్టి ఒక 1 to 2 minutes అనేది ఆగాలి. చూడండి, ఇక్కడ క్రియేట్ రింగ్ టోన్ ఉంది కదా, దీని మీద క్లిక్ చేయండి ఫ్రెండ్స్. క్లిక్ చేశాక ఇక్కడ మీకు ఏమని అడుగుతుందంటే యువర్ నేమ్ అని అడుగుతుంది. అంటే ఇప్పుడు మన ఛానల్ నేమ్ వచ్చేసి ఏముంది ఫ్రెండ్స్, అనిల్ టెక్ ఇన్ తెలుగు. అనిల్ టెక్ ఇన్ తెలుగు అని ఉంది కదా. ఇది మీరు ఇలా టైప్ చేసి ప్లే మీద క్లిక్ చేయండి ఫ్రెండ్స్. అది మీకు పాట అనేది ప్లే చేస్తుంది. అలాగే ఇక్కడ సేవ్ ఉంది కదా, ఇది సేవ్ చేసుకోవచ్చు ఫ్రెండ్స్. మీరు ఇలా సేవ్ చేసుకొని ఇక్కడ రింగ్ టోన్కి అనేది ఒక నేమ్ అనేది ఇవ్వాలి. ఎందుకంటే మళ్ళీ మీ యొక్క మ్యూజిక్లో, మీ యొక్క ఫైల్ మేనేజర్లో, మీ యొక్క ఫైల్స్లో ఈ ఆడియో ఫైల్ అనేది డోలాడుకోవడానికి దీనికి నేను ఏమనిస్తున్నానంటే ఆడియో డాష్ అనిల్ టెక్ ఇన్ తెలుగు అని ఇచ్చేస్తున్నా ఫ్రెండ్స్. ఇచ్చేసాక డాట్ పెట్టి ఇక్కడ MP3 అనేది ఇవ్వడం మాత్రం మర్చిపోదు ఫ్రెండ్స్. MP3 అనేది ఇవ్వాలి. ఒకవేళ అది MP3 అనేది లేకపోతే జస్ట్ డాట్ కూడా తీసేసి జస్ట్ ఇక్కడ సేవ్ అని క్లిక్ చేయండి ఫ్రెండ్స్. సక్సెస్ అనేది ఓకే. ఇక్కడ మీకు కొన్ని యాడ్స్ అనేది వస్తుంది కదా, అది తీసేయాలి. బ్యాక్ కొండి మై రింగ్ టోన్స్ ఉంది కదా ఫ్రెండ్స్, ఇది ఓపెన్ చేయండి. మళ్ళీ అది 1 to 2 minutes వరకు లోడింగ్ అనేది పడుతుంది ఫ్రెండ్స్. సో సేవ్డ్ ఆడియోస్ ఉంది కదా ఫ్రెండ్స్, మీకు సేవ్డ్ ఆడియోస్ మన రింగ్ టోన్ చేసాం కదా, ఇందులో చూడండి ఫ్రెండ్స్, లాస్ట్ ఇంకా ఆడియో డాష్ అనిల్ టెక్ ఇన్ తెలుగు. దీని ద్వారా మీరు ప్లే చేసుకోవచ్చు, లేదా మీ యొక్క మొబైల్కి రింగ్ టోన్గా సెట్ చేసుకోవచ్చు. సో ఇది ఫ్రెండ్స్ ఇవాళ నా వీడియో. మీకు నా వీడియో కనుక నచ్చినట్టయితే లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ.